안녕하세요. 오늘 해볼 게임은 99다인더 포레스트인데 오늘은 토토님을 데려왔습니다. 인사 한번 해주세요. 안녕하세요. 토토의 시간에 토토예요. 형제님이 또 초대를 해주셔서 전 너무 기뻐요. 맨날 놀러 올 거예요. 기대해주세요. 대신 오늘 하나 조건이 있습니다. 조건은 캠프파이어에 불을 한 번도 안 넣고 여들이나 그냥 하고 싶은 일을 어디까지 가는 건 모르겠는데 일단 한번 해볼게요. 아니 오케이 아이씨 2인방 없나? 토토님 그런데 들어가면 안 되고요. 자 제가 만들게요. 자, 모닥불에 나무를 한 번 더 넣으면 안 되고, 자, 처음에 낡은 침대 만들어 주세요. 네. 그 가는 곳에. 일단 저 요리사 샀고요. 그리고 이거를 갈아 넣어 주세요. 그거를 나무에 절대 캠프파이어에 절대 넣지 마세요. 나무를 맨 만들면 안 되나요? 석탄 필요 없어요. 왜냐하면은 우리는 불을 절대 넣으면 안 되거든요. 만들어도 돼요? 그리고 여러분 지금 여기 이게 맵이 좁으니까 토토님 그냥 이거를 레벨 3레벨까지 일단 넣어주세요. 그냥 불을 3레벨까지만 넣어주세요. 오늘은 어쩔 수 없어요. 맵이 너무 좁으니까 어쩔 수가 없어요. 어린이도 못 구해요 그럼? 어린이도 못 구하고 뭐 할 게 없어요. 레벨 3레벨 정도는 돼 있어야 돼요. 일단 레벨 3레벨 정도 하고 이제 불이 꺼지면 안 넣겠습니다. 그냥 노모까지 다 태워버리세요. 일단 상자 파밍만으로. 제가 낡은 침대 제작해도 돼요? 네, 빨리 제작해주세요. 오늘 안에. 군대를 얻었다. 와우. 아이가 보인다. 애가 아이 있는데 상자가 있을 텐데. 나중에는 생고기만 먹어야 되니까 고기도 많이 챙겨주세요. 자, 그리고 맥주 넣고 낡은 침대 빨리 만드세요. 저 낡은 침대 제작했어요. 불 업그레이드 3까지 오늘 해야 돼요. 네. 그 다음부터는 제가 고기 담당할게요, 제가. 알았어요. 오늘은 빨리 나무를 캐야 됩니다. 오늘은 그냥 3단계까지 불을 해놓고 할게요. 2단계만 해도 너무 불편하니까 3단계. 오케이. 이제 불이 됐으니까 이제 불은 절대 넣지 마세요. 깜짝이야. 이상한 사슴이 왔다. 제가 토끼 잡고 있어요. 토끼 발 나오면 저 주면 안 돼요. 고기를 가장 많이 구합시다. 배고플 때를 대비해가지고
우리 이제 그 선전등 얻는 곳 아시죠? 네. 거기에서만 지낼 거예요. 요명은 식물로 심어야겠다. 요명은 식물로밖에 못 심어 이제. 예, 도끼발 나왔다. 저 가져도 돼요? 감사합니다. 일반 침대? 태양. 그 다음날은 일반 침대랑 태양 다이얼이랑 제작해봐요. 토끼발. 이제 불 꺼지면 아무것도 못하는 거예요. 음식 많이 만들어놔야겠다. 펠트 거래자다. 좋은 자로. 늑대가 좀 나왔다. 토토님, 네. 이제 저 혹시 여기 보이시나요? 네, 아직 잘 보여요. 빨리 와보세요. 펠트 거래자가 있는 곳이요. 잠깐만요. 이제 우린 손전등 얻는 곳에서만 지내야 합니다. 어디에요? 독수를 잡고 있어서 낡은 독수가 좋은 자를 갖고 싶어요. 좋은 독수, 좋은 독수. 빨리 일단 토끼를 잡고. 토끼발 가지세요. 네. 고기 챙겨주세요. 안 돼요, 저. 일반 침대랑 태양 다이얼을 만들게요. 할까요? 좋은 자를 할까요? 당연히 좋은 자로 해야죠. 토토님, 네. 오늘 말고 그 다음 날부턴 저 따라와 보세요. 네. 여기서 여 위에서 지낼 거예요. 이 위에서. 이번엔 상자가 여기 있네. 와. 권총 사냥이다. 상자매만 왜요? 좋은 도끼 나왔다. 난 있는데. 좋은 자로 나왔다. 가질래요? 이미 있어요. 만들어줘야지. 에이? 배고파요. 배고파요? 그럼 빨리 집으로 오세요. 네, 거기 고기 많다. 고기 진짜 많이 해놔야겠네요. 그리고 농장 플롯도 좀 많이 해야 돼요. 농장 플롯. 농장. 그럼 나무를 많이 캐야 돼요. 8개를 캐야 돼요. 8개. 그럼 고기를 잡았어요. 나무 아직 부족하구나. 토토님은 고기 진짜 많이 해주세요. 네. 좋은 자를 얻어서 많이 할 수 있어요. 밤이 다가오고 왜 있어요. 식물 안 심어지지? 됐다. 볼트를 얻었어요. 볼트. 그럼 갈아 넣어주세요. 네. 안 돼. 사슴이 쫓아올 것 같은데. 왜요? 3일밖에 안 됐어요. 그렇기도 한데. 알파늑대를 잡아보네. 지금 토토님 핸드폰이 떨어져가지고. 나무 좀 캘게요. 태양 다이얼 제작했어요? 이미 제작했는데. 음악이 무서워요. 불이 꺼지고 있는데 지금. 토토님, 내일부터는 그 음식 있잖아요.
다 해야 돼요. 그 다음 날부터는 생고기만 먹어야 돼서. 생고기 먹으면 피가 다니까. 아, 아이도 구하러 갑시다, 아이. 아이 다음 날에. 지금 불이 조금밖에 안 남았는데, 그 다음 날에는 아마, 뭐라 해야 되지? 어쨌든. 여기서 전기톱 나와도 쓸데가 없는데. 전기톱 제발 나오면 좋겠다. 아니, 나와도 쓸데가 없어요. 전기톱 나와. 자, 아이 구하러 갑시다. 아이, 아까 나 봤는데. 아이를 왜 싫어하지? 나 몰라요. 아이, 저기 있어요, 저기. 상자다. 아, 상자 말고 아이 먼저 구출해야 돼요. 자, 포토님 먼저. 오케이. 고기를 다 담아주세요. 전 아이를 구할게요. 아기를 납치했다. 고기가 엄청 많아요. 권총 얻었다. 와우. 같이 가요. 남은 고기 있나 한번 살펴볼게요. 붕대 났다. 붕대는 가져가세요. 포토님 이리 와보세요. 상자가 있어요. 이거요? 네. 없는데요? 상자다. 상자가 옆에 2개나 있어요. 진짜요? 아, 연료 스케치는 쓸데가 없는데. 권총 탄약 있어요. 어디 가세요? 권총 탄약만 나왔어요? 네. 원래 권총도 같이 나오던데. 나왔어요. 아, 연료 캐스티는 쓸데가 없는데 왜 나오지? 권총 탄약도 나왔어요. 권총도 나왔어요. 아, 불이 별로 없을 때는 상자가 어디 집에 있는 거예요? 한개밖에 없는데. 일로 오세요. 이쪽이요. 이쪽. 일로 오세요. 하고 있어요. 그럼 여기 보면 상자 있을 거예요. 연료 캐스티는 쓸데가 없어서 그냥 놔뒀어요. 상자 또 있다. 옆에 2개 있어요. 오늘 빨리 집으로 와주세요. 상자. 자, 토토님. 지금 불이 거의 꺼지고 있어요. 밑에 좀 죽여주세요. 저 피를 먹고 있어요. 아니, 그냥 도망치세요, 그때는. 가족관이 당하는데. 사망했어요. 아니, 그러니까 좀 도망치라니까. 토토님은 나중에 구할게요. 오늘은 토토님은 못 구하는 날. 손전등 구하는 곳에 올라가 있어야겠다. 눈빨간 사슴 오는 날인데. 빨간 사슴 구경해야겠다. 가족관이 나왔는데 아쉽다. 저 왜 안 구해줘요? 지금 가면 눈빨간 사슴이 나타나는데 어떡하라고요. 왜 자꾸 저런 표시가 나오지? (27초만) 버티세요. 네.
구해줄게요. 저 붕대 있어요. 늑대부터 먼저 없애주세요. 늑대. 네, 옆에 잡고 있어요. 늑대는. 저 상자에 가죽 바디가 나왔어요. 그래서 얻으려고. 아, 이제 본격적인 시작이다. 자, 이제 눈빨간 사슴이 나올 걸 대비하고 계세요. 눈빨간 사슴 나오면 그냥 공포 게임으로 변해요, 아예. 밑에 들어가는 도와주세요. 도와주세요. 가고 있어요. 진짜 뭐야? 아, 이제 생고기 먹어야 돼요. 붕대 챙겨가세요. 붕대로 부활을 할게요. 네. 자, 부활. 오케이. 붕대 챙겨가주세요. 제거 붕대. 그래요? 고마워요. 배고프다 뛸 것 같아요. 그럼 생고기 먹으세요. 맛있는 생고기. 아, 이제 그냥 가세요. 이제 배가 좀 찬 것 같으니까. 또 손전등 없는 곳으로 와요. 네. 아, 코코님 빨리 와보세요. 그러니까 빨리 손전등 없는 곳으로 와세요. 좋을 것 같으니까. 지금 코코님 진짜 필요 없거든요. 보여요. 지금 띠가 빨간색인 게 너무 잘 보이는데. 여기 안에 있으면 괜찮아요, 코코님. 토토님은 피를 채우고 있고요. 저도 피를 채우고 있어요. 나가서 바깥 구경 좀 해야겠다. 그럼 천국 같지 않나요? 아, 그러네. 바깥 구경 좀 하고 있어. 아, 냄비 만들어야 돼요, 냄비. 아, 냄비. 오늘 그냥 여기 있어야 돼요. 알았지요? 오늘 눈빨간 사슴이 나와가지고. 있는 거 맞아요? 코토님 피가 안 채워지고 있는 것 같은데. 그쵸? 오, 무서워요. 안 되니까. 늑대 봐봐요. 몰라요. 피가 빨간색 피예요, 형제님. 무서워. 눈빨간 사슴아 어디니? 보고 싶다. 눈빨간 사슴. 지금 토토님 눈빨간 사슴을 찾고 있어요. 어디니? 왜 안 들어와요, 형제님? 근데 피가 채워지고 있는 거 맞아요? 저 안 채워지고 있어요, 계속. 그러네. 아, 배고파서 그런가? 아하. 저 생고기 지금 먹으면 죽어요. 아, 먹어야 되나 말아야 되나, 생고기를. 그쵸.
생고기 먹으면 죽을 텐데. 그냥 붕대 써도 되나요? 저 자신을 회복해도 되나요? 저 배고프다 떴어요. 저 배고프다 떴어요. 아, 그래요? 아, 그럼 주변에 있는 농장 그걸, 당근 먹으세요, 당근. 아니, 그냥 먹으세요, 당근 있을 거니까. 저도 배고프다가 떴는데. 늑대이스가 한 방에 좀 좋은단 말이에요. 저 이상한 사람도 있어요. 피부가 노란색. 죽었네. 권총으로 한번 죽여볼까? 저 나가면 안 되나요? 안 돼요. 역시 모닥불 없으면 안 돼요. 포기할게요. 장난이 왜 하는지 볼게요. 다 죽었다. 마지막 신도만. 죽었다. 그럼 오늘 영상은 여기서 끝낼게요. 그런데 좀 아깝다. 그럼 안녕.